Vera City, welcome back to the channel. It's a girl Vermo, and I'm back with another reaction video today, guys. I'm super excited. Oh my god, first of all, let me wish you a very, very, merry Christmas. You can see my Christmas cap. Merry Christmas and a happy new year in advance to you all. I'm super excited that, you know, we made it, guys. We made it to Christmas, and I know we're definitely gonna make it to the new year. Guys, like, it's been a journey. I know this channel started last month, and it is what it is. We are here. I am really grateful for each and every one of you. I want to say a very big thank you to you guys. You guys are awesome. You guys are amazing. You guys are, you guys are the best. So guys, I'm so sorry that I haven't really been posting much. You know, it's the festive season, and I've been moving. I haven't really been stable. I've been moving from one place to the other, you know, family and all of that stuff. But guys, we're back. So guys, this is a video on Thailand. This video was requested by you guys, so tell me what kind of videos you want to watch, what kind of videos you do love me to react to. If you have any requests for me, drop it in the comments, because I'll definitely be in the comments. I'll be waiting for you guys. Let me know if you have any video requests for me, okay? And okay, I really cannot pronounce this. The only thing I can pronounce from the title of this video is UNESCO. All right guys, I'm super excited. Let's get straight into it. But before we get started, we have some amazing people watching us for the very first time. If you're new here, I am Vera. I do reaction videos with absolutely different artists on here. We have two different songs from all over the world. Listen to that you love, why not join Vera City? Hit the subscribe button below, turn on that post notification bell so that you can always be the first person to know whenever a new video drops. And with that, guys, let's go! จากเรื่องราวที่ผ่านมาเราจะเห็นได้ว่าทุกสิ่งทุกอย่างในโลกใบนี้ล้วนแล้วแต่มีถิ่นกำเนิดมาจากกำแพงในนครวัดของประเทศกัมพูชาซึ่งคนเขมรเนี่ยนะครับก็มักจะมีการเอาภาพแกะสลักหินบนกำแพงนครวัดมาโพสต์ลงโลกโซเชียลมีเดียถึงการมีอยู่ของสิ่งต่างๆในปัจจุบันนี้ไม่ว่าจะเป็นรถไฟความเร็วสูงโทรศัพท์ iPhone หรือแม้กระทั่งยานอวกาศก็มีในกำแพง Sorry guys, I thought this video would be subtitled in English, but sadly it's not. SoI'll need you guys to help me on this one. What is the video about? But I'm gonna try as much. But I'm gonna be paying attention to the video itself, like what they are trying to show us in the video, and I'll tell you what I think. Okay, are we good? Right? All right, guys, let's go. What? และในเวลาต่อมานะครับก็ได้มีชาวต่างชาติหลายคนเดินทางไปที่นครวัดแล้วก็ไปหาคำตอบเกี่ยวกับเรื่องราวนี้จนได้ไปเห็นว่าคนเขมรเนี่ยนะครับได้มีการแกะสลักเพิ่มทำให้ในเวลาต่อมาเรื่องราวนี้ก็ได้ไปถึงองค์การยูเนสโกทำให้ยูเนสโกนั้นกำลังพิจารณานครวัดของกัมพูชาอยู่ว่าควรที่จะถอดถอนออกจากมรดกโลกหรือเปล่าซึ่งหลังจากที่นครวัดนะครับในตอนนี้เนี่ยมีข่าวว่าอาจจะถูกเพิกถอนออกจากมรดกโลกหลังจากที่มีการร้องเรียนว่ามีการแกะสลักเพิ่มเติมขึ้นนะครับซึ่งเรื่องนี้เนี่ยก็เลยทำให้หลายหน่วยงานนะครับเร่งทำการตรวจสอบและก็ได้มีการขับไล่ชาวบ้านออกจากพื้นที่รอบๆนครวัดซึ่งก็อ้างว่าทำให้แหล่งมรดกโลกนะครับมีความเสียหายซึ่งจากเรื่องราวนี้ก็ได้มีข่าวนะครับหลายสำนักเลยในโลกโซเชียลมีเดียหลังจากที่ชาวบ้านนับหมื่นในเขตนครวัดนั้นถูกไล่ที่และแจ้งให้ออกจากนครวัดเพื่อรักษาสถานะแหล่งมรดกโลกโดยหน่วยงานที่เกี่ยวข้องของกัมพูชาเนี่ยนะครับก็ได้อ้างว่ายูเนสโกนั้นให้ขับไล่ประชาชนและก็กดดันประชาชนออกไปให้ย้ายออกจากถิ่นที่อยู่อาศัยเดิมที่อยู่ในบริเวณใกล้ๆนครวัดและจากเรื่องราวนี้นะครับก็ทำให้ประชาชนกัมพูชาเนี่ยคิดว่าเป็นการกระทำของยูเนสโกในการขับไล่ประชาชนที่อยู่บริเวณรอบนครวัดออกไปโดยจะรักษาแหล่งมรดกโลกนะครับให้คงอยู่ตลอดไปและได้ทำให้ในโลกโซเชียลมีเดียเนี่ยมีการเข้าไปแสดงความคิดเห็นอย่างมากมายเลยนะครับเกี่ยวกับเรื่องราวนี้โดยนครวัดเนี่ยที่เป็นแหล่งมรดกโลกขององค์การยูเนสโกและศาสนสถานที่ใหญ่ที่สุดในโลกกำลังเผชิญกับวิกฤตด้านมนุษย
ยธรรมเมื่อประชาชนที่อาศัยอยู่ในบริเวณรอบๆนครวัดนะครับประมาณ 10,000 คนเนี่ยได้รับแจ้งว่าพวกเขานั้นต้องย้ายออกจากพื้นที่โดยด่วนและแม้ว่านายกรัฐมนตรีนะครับของกัมพูชานั้นจะอธิบายว่าสิ่งที่เกิดขึ้นเนี่ยเป็นการย้ายถิ่นฐานโดยสมัครใจก็ตามแต่ประชาชนที่ถูกขอให้ออกจากบ้านและก็ธุรกิจของพวกเขานะครับได้มีการรับค่าชดเชยเนี่ยเพียงแค่เล็กน้อยเท่านั้นซึ่งพวกเขาก็มองว่าสิ่งนี้เนี่ยเป็นการบังคับไล่ที่มันไม่คุ้มค่าสำหรับเขตนครวัดนะครับก็ครอบคลุมพื้นที่400ตารางกิโลเมตรและถูกกำหนดให้เป็นแหล่งมรดกโลกในปีพ.ศ.1992นอกจากนี้เนี่ยก็ยังถือว่าเป็นหนึ่งในศาสนสถานที่สำคัญที่สุดในโลกด้วยนะครับเช่นเดียวกันกับนครวัดวาติกันและนอกจากนี้เนี่ยก็ยังเป็นแหล่งรายได้หลักของเมืองเสียมราชนะครับและก็เป็นบ้านของผู้คนประมาณ 10,000 คนที่ตั้งอยู่และก็ทำร้านค้าในบริเวณนั้นให้บริการการนำเที่ยวและก็ขายอาหารและของที่ระลึกต่างๆอยู่รอบบริเวณวัดแต่เมื่อไม่นานมานี้ก็มีเจ้าหน้าที่เนี่ยนะครับเริ่มปรากฏตัวตามแผงขายของตลาดนะครับโดยบอกทุกคนว่าพวกเขาเนี่ยต้องย้ายออกจากพื้นที่อย่างช้าที่สุดก็ภายในสิ้นปีนี้โดยบางคนเนี่ยนะครับก็ได้รับข้อเสนอที่ดินนะครับแปลงเล็กๆเป็นค่าชดเชยซึ่งที่ดินดังกล่าวเนี่ยก็อยู่ในบริเวณที่ยังไม่ได้รับการพัฒนาเลยห่างจากนครวัดเนี่ยประมาณ20กิโลเมตรซึ่งก็ไม่เอื้ออำนวยต่อโอกาสในการทำงานมากเท่าไหร่นะครับสำหรับผู้ที่อยู่อาศัยที่จะย้ายถิ่นฐานชาวบ้านนะครับที่พลัดถิ่นไปยังบริเวณนั้นเนี่ยก็จะได้รับเงินคนละ250ดอลลาร์สหรัฐหรือประมาณ 9,000 บาทไทยและแผ่นเมทัลซีนนะครับจำนวน1สำหรับมุงหลังคาเพื่อสร้างบ้านหลังใหม่และก็ข้าวสารอีกประมาณ50กิโลกรัมขณะที่พวกเขานะครับหาหนทางเลี้ยงชีพใหม่ในสถานที่ที่ย้ายไปอยู่ซึ่งสำหรับการชดเชยนะครับค่าชดเชยที่รัฐบาลเนี่ยจะให้กับประชาชน 10,000 คนนั้นประชาชนกัมพูชาที่อาศัยอยู่บริเวณนครวัด 10,000 คนเนี่ยมองว่าเงิน 9,000 บาทนะครับหรือประมาณ250ดอลลาร์เนี่ยมันน้อยมากๆต่อการดำรงชีวิตใหม่ของพวกเขาที่จะย้ายไปอยู่ในที่ทุรกันดาร นะครับที่ห่างจากนครวัดเนี่ยมากกว่า20กิโลเมตรโดยชาวบ้านที่ได้รับแจ้งให้ย้ายไปเนี่ยนะครับก็จะได้รับที่ดินขนาด600ตารางเมตรในหมู่บ้านแห่งใหม่ซึ่งก็อยู่ห่างจากนครวัดเนี่ยประมาณ40นาทีนะครับหากเราเดินทางด้วยรถจักรยานยนต์พื้นที่ดังกล่าวเนี่ยก็เพิ่งได้รับการปรับปรุงโดยที่ไม่มีโรงเรียนไม่มีโรงพยาบาลหรือว่าสิ่งจำเป็นในพื้นที่สำหรับคนที่ถูกบังคับย้ายไปอยู่ที่นั่นนะครับเรียกได้ว่าเป็นพื้นที่ป่านั่นเองไม่มีความเจริญเข้าไปถึงเลยและยิ่งไปกว่านั้นนะครับคนที่อาศัยอยู่ในพื้นที่ห่างไกลแห่งนี้ก็กำลังถูกผลักดันและถูกคุกคามจากการยึดที่ดินเช่นเดียวกันนะครับเพื่อเปิดทางให้ผู้พลัดถิ่นจากนครวัดหรือว่าผู้พลัดถิ่นผู้ที่ย้ายถิ่นกลุ่มใหม่เนี่ยนะครับเข้าไปอยู่ในบริเวณนั้นแทนซึ่งพื้นที่แห่งนี้เนี่ยก็มักถูกใช้เป็นสถานที่ผู้พลัดถิ่นจากส่วนอื่นๆของเสียมราชโดยเจ้าหน้าที่ของกัมพูชานะครับได้กล่าวไว้ว่าในช่วง5ปีที่ผ่านมาเนี่ยพวกเขาได้แจ้งเตือนประชาชนไปแล้วถึง2ครั้งด้วยกันเกี่ยวกับการพัฒนามากเกินไปในบริเวณนครวัดคณะกรรมการมรดกโลกของยูเนสโกนั้นก็มีความวิตกกังวลเกี่ยวกับการพัฒนาที่ไม่มีการควบคุมในพื้นที่ในรายงานปี2008แต่สถานะของพื้นที่เนี่ยนะครับก็ไม่ได้ถูกพิจารณาว่าเป็นอันตรายมาตั้งแต่ปี2004และในปี2014นะครับคณะกรรมการมรดกโลกเนี่ยก็กล่าวว่าประเทศกัมพูชานั้นมีความก้าวหน้าอย่างมากในการจัดการกับโครงสร้างผิดกฎหมายที่อยู่ในและนอกนครวัดนายกรัฐมนตรีของกัมพูชาเนี่ยนะครับก็ได้กล่าวก่อนหน้านี้ว่าผู้ที่รุกล้ำทั้งหมดเนี่ยต้องย้ายออกไปจากบริเวณนครวัดหากพวกเขาเนี่ยไม่ปฏิบัติตามโดยสมัครใจพวกเขานั้นจะถูกขับไล่ออกไปโดยไม่ได้รับการชดเชยใดๆทั้งสิ้นแล้วก็ยังระบุว่าการย้ายในครั้งนี้เนี่ยมีความจำเป็นเพื่อให้นครวัดคงสถานะการเป็นมรดกโลกของยูเนสโกซึ่งนครวัดเนี่ยนะครับก็ในตอนนี้มีข่าวว่าอาจจะถูกถอดออกจากสถานะของแหล่งมรดกโลกเพราะว่าผิดข้อกำหนดและก็เงื่อนไขของคณะกรรมการมรดกโลกโดยนายกรัฐมนตรีของกัมพูชานั้นก็ได้กล่าวไว้ว่า
เราไม่สามารถที่จะละเมิดหลักการของยูเนสโกได้ทางนี้นะครับยูเนสโกเนี่ยก็ได้ตอบสนองต่อข้อโต้แย้งเรื่องของการย้ายผู้คนนะครับที่อาศัยอยู่รอบนครวัดนับหมื่นคนโดยโฆษกของหน่วยงานสหประชาชาติเนี่ยนะครับก็ดูเหมือนว่าจะต่อต้านการย้ายผู้คนออกจากบ้านของพวกเขานะครับและว่ากัมพูชาเนี่ยได้ให้คำมั่นสัญญาที่จะเคารพสิทธิมนุษยชนของการดำรงชีวิตและก็การพัฒนาอย่างยั่งยืนของผู้คนที่อาศัยอยู่บริเวณนั้นยูเนสโกหรือว่าคณะกรรมการมรดกโลกเนี่ยไม่เคยเรียกร้องการย้ายประชากรในนครวัดโฆษกยูเนสโกเนี่ยก็ได้ออกมากล่าวไว้นะครับแล้วคณะกรรมการมรดกโลกเนี่ยก็จะต้องหารือเกี่ยวกับสถานการณ์ที่เกี่ยวข้องกับการบังคับขับไล่บริเวณนครวัดซึ่งก็เป็นแหล่งมรดกโลกในการประชุมในครั้งที่ผ่านมาและจากการประชุมของคณะกรรมการที่จะตั้งขึ้นในประเทศซาอุดีอาระเบียนะครับระหว่างวันที่10ถึง25กันยายนที่ผ่านมาคณะกรรมการมรดกโลกเนี่ยนะครับต้องไม่เพิกเฉยต่อรัฐบาลกัมพูชาที่ดำเนินการเคลื่อนย้ายครอบครัวที่มีรายงานว่ามีจำนวนมากกว่า 10,000 ครอบครัวออกจากบริเวณรอบๆนครวัดซึ่งเทียบเท่ากับการบังคับขับไล่ครั้งใหญ่ในนามของการอนุรักษ์ซึ่งตามการค้นพบเบื้องต้นนะครับของการวิจัยล่าสุดของคณะกรรมการมรดกโลกนะครับเขาได้กล่าวเอาไว้ว่ารัฐบาลของกัมพูชานั้นอ้างว่าการขับไล่ดังกล่าวเป็นของผู้อาศัยที่ผิดกฎหมายเท่านั้นซึ่งตรงข้ามกับการขับไล่ที่ประกอบด้วยหมู่บ้านดั้งเดิมอย่างไรก็ตามนะครับการวิจัยของยูเนสโกนั้นก็แสดงให้เห็นว่ารัฐบาลกัมพูชาไม่ได้ให้ความชัดเจนว่าใครมีสิทธิ์ที่จะเข้าพักตามกฎหมายหลายคนที่ถูกบังคับให้ออกไปบอกกับยูเนสโกว่าครอบครัวของพวกเขานะครับอาศัยอยู่ที่อังกอร์มาหลายชั่วอายุคนแล้วในสิ่งที่พวกเขานั้นเชื่อว่าเป็นหมู่บ้านดั้งเดิมและนอกจากนี้นะครับยูเนสโกเนี่ยก็ยังได้บันทึกสภาพที่ไม่ดีของพื้นที่ตั้งถิ่นฐานใหม่ซึ่งครอบครัวต่างๆนะครับจะถูกย้ายไปอยู่ในบริเวณนั้นสถานที่เหล่านั้นเนี่ยไม่มีที่อยู่อาศัยหรือห้องน้ำเลยนะครับและครอบครัวที่ถูกขับไล่ไปนั้นจะต้องสร้างบ้านด้วยตนเองซึ่งก็ขัดต่อมาตรฐานสิทธิมนุษยชนระหว่างประเทศซึ่งระบุว่าสถานที่นั้นต้องมีการจัดหาน้ำดื่มที่อยู่อาศัยและสุขาภิบาลก่อนที่จะย้ายผู้คนเนี่ยเข้าไปอยู่ในบริเวณนั้นโดยยูเนสโกเนี่ยก็ได้รายงานว่ารัฐบาลกำลังดำเนินการบังคับขับไล่คนจำนวนมากด้วยการข่มขู่ครอบครัวต่างๆให้ออกจากพื้นที่อังกอร์นครวัดเพื่อย้ายไปยังที่ตั้งถิ่นฐานใหม่ของรัฐบาลที่ได้จัดตั้งเอาไว้และนับตั้งแต่นั้นเป็นต้นมานะครับทางยูเนสโกเนี่ยก็ได้ทำการสัมภาษณ์แบบตัวต่อตัวกับคนมากกว่า100คนที่ถูกขับไล่ออกหรือถูกไล่ออกจากบริเวณนครวัดและจากการค้นพบเบื้องต้นของการวิจัยนี้ก็ได้ถูกส่งไปยังองค์การการศึกษาวิทยาศาสตร์และก็วัฒนธรรมแห่งสหประชาชาติหรือว่ายูเนสโกแล้วและศูนย์มรดกโลกนะครับก่อนที่จะประชุมสมัยที่45ของคณะกรรมการในครั้งถัดไปซึ่งก็คาดการว่าจะมีการหารือเกี่ยวกับนครวัดของประเทศกัมพูชาสำหรับการบังคับขับไล่ครั้งใหญ่ทำให้ครอบครัวที่อยู่อาศัยบริเวณนครวัดนั้นต้องพัดพรากจากบ้านเรือนและก็วิถีชีวิตของพวกเขามาหลายชั่วอายุคนสิ่งเหล่านี้เนี่ยยังนำไปสู่การเป็นหนี้อีกด้วยและความยากจนที่เพิ่มขึ้นสำหรับหลายๆคนนะครับทางการกัมพูชานั้นต้องหยุดการบังคับขับไล่ทั้งหมดและก็หยุดการย้ายผู้คนไปยังสถานที่ตั้งถิ่นฐานใหม่ด้วยเมื่อมีการปฏิบัติตามข้อกำหนดกระบวนการทางกฎหมายและสถานที่ตั้งถิ่นฐานใหม่นั้นมีคุณสมบัติตรงตามเกณฑ์ความเพียงพอตามมาตรฐานสิทธิมนุษยชนระหว่างประเทศแล้วในขณะที่คณะกรรมการประชุมเพื่อหารือเกี่ยวกับเมืองนครวัดคณะกรรมการเนี่ยนะครับก็จะต้องคว้าโอกาสนี้เพื่อให้แน่ใจว่าความพยายามในการอนุรักษ์นั้นจะไม่ส่งผลกระทบต่อสิทธิมนุษยชนจะต้องเรียกร้องให้รัฐกัมพูชาเนี่ยปฏิบัติตามพันธะกรณีของตนนะครับภายใต้กฎหมายและมาตรฐานสิทธิมนุษยชนระหว่างประเทศซึ่งคณะกรรมการมรดกโลกเนี่ยนะครับก็เป็นผู้ตัดสินขั้นสุดท้ายว่าทรัพย์สินนั้นนะครับได้รับการขึ้นทะเบียนเป็นมรดกโลกหรือไม่โดยการตรวจสอบรายงานสถานะการอนุรักษ์ทรัพย์สินที่ถูกจารึกเอาไว้และขอให้รัฐบาลดำเนินการเมื่อทรัพย์สินนั้นไม่ได้รับการจัดการอย่างเหมาะสมอังกอร์เนี่ยได้รับการขึ้นทะเบียนเป็นมรดกโลกครั้งแรกในปีพ.ศ. 2535โดยยูเนสโกและคณะกรรมการมรดกโลก
โดยรวมก็ประมาณนี้นะครับสำหรับเรื่องราวของกำแพงในนครวัดนะครับที่อาจจะถูกยูเนสโกนั้นถอดถอนออกจากมรดกโลกที่ผมได้นำมาเล่าสู่คุณผู้ชมฟังในคลิปวิดีโอนี้ซึ่งเรื่องราวเนี่ยจะเป็นยังไงต่อไปนั้นเราต้องมาติดตามและรอรับชมกันในวิดีโอหน้านะครับเอาละครับเรื่องราวโดยประมาณนี้แล้วเจอกันใหม่คลิปหน้าสำหรับวันนี้สวัสดีครับWhoa, that was a lot. That was a lot. So, what actually is going on in this video? I think I have some few ideas. Let me run through this real quick. I think this is about Kenma, UNESCO, Cambodia, and Thailand. I think those images were carved into the wall. So, I think the whole thing that was carved into the wall is the issue right now. And I think that carving is a world heritage. So it's just, I have like a little idea about what is going on. Well, can you guys help me out in the comments? Because I didn't really get the full story. But now it's about a carving, it's a world heritage. And some people want to claim it or something like that. Causing a little dispute. Now they are actually fighting over the cabin. It's actually crazy. But what do you guys think about this video? I'd love to hear from you. I really, really need to hear from you guys. Well, I'm so sorry. I wasn't really able to do much with this video because I didn't really get the full story. But it's about the world heritage stuff, you know. So tell me, guys, what are your thoughts? What do you think about this? What do you think about the video? Drop your comment down below. If you enjoyed this video, give it a huge thumbs up. If you are new here, join Veracity. Hit the subscribe button below. Turn on that post notification bell so that you can always be the first person to know whenever a new video drops. I'll just guys see you in the next one. Bye guys.